ދިވެހިރާއްޖޭގަ މަސައްކަތް ކުރުމަށް ބޭނުންވާ ވަޒީފާ ހޯދުމަށް ބިދޭސީ މަސައްކަތްތެރިން 2500 އެމެރިކާ ޑޮލަރާއި 4000 އެމެރިކާ ޑޮލަރާއި ދެމެދުގެ އަދަދެއްގެ ފައިސާ ރެކްރޫޓްމަންޓް ފީއެއްގެ ގޮތުގަ ދައްކާ. މިހެން ވުމުގެ ސަބަބުން ރާއްޖެ އައުމާއެކު ޑެޓް ބޮންޑޭޖްގެ ޝިކާރައަކަށް ވުމުގެ ފުރުސަތަށް ބިދޭސީން ހުށަހެޅިގެންދޭ. ވަޒީފާ ހޯދުމުގެ މަރުހަލާގަ ހީލަތުން ހިންގާ ކަންކަމުގެ ޝިކާރައަކަށްވޭ. ޑެޓް ބޮންޑޭޖަކީ މުދާ ވިއްކާ އުސޫލުން އިންސާނުން ގަނެ ވިއްކާ، ގަދަކަމުން މަސައްކަތް ކުރުވުމުގަ ހިމެނޭ ކަމެއް. އާއްމުކޮށް މީހެއް ލޯނެއް ނަގާއިރު ލޯނުގެ މިންވަރާއި ލޯނު ދައްކާ ނިންމަން ޖެހޭ މުއްދަތު ސާފުކޮށް އެނގޭ. ނަމަވެސް ޑެޓް ބޮންޑޭޖް ނުވަތަ ދަރަނީގަ ބަނދެވިފާވާ ގުޅުމެއްގަ ދަރަނީގެ މިންވަރާއި ހަލާސްކޮށް ނިމޭނީ ކޮން އިރަކުކަން ކަނޑައެޅިފައެއް ނޯވޭ. ނަތީޖާއަކީ ލޯން ނެގި ފަރާތް ލޯނު ދިން ފަރާތަށް އެފަރާތުން ލޯނުގެ މިންވަރު ދައްކާ ނިމިއްޖެ ކަމަށް ބުނަންދެން އެ ފަރާތަށް މަސައްކަތް ކޮށްދޭން ޖެހުން. ގިނަ މީހުންނަކީ މިގޮތަށް މަޖުބޫރީ ހާލަތުގަ ވާނުވާ ނޭނގި ލޯނެއްގެ ދަށުވެ މުޅި އުމުރު ދަރަނީގެ ތެރޭގަ ބަންދުވެފާވާ ގުޅުމެއްގަ ހޭދަ ކުރަން ޖެހޭ ބައެއް. ޑެޓް ބޮންޑޭޖަކީ މީހުން ޓްރެފިކް ކުރުން ހުއްޓުވުމުގެ ގާނޫނުގެ ދަށުން މަނާ ކަމެއް. މިގޮތުން ގަދަކަމުން މަސައްކަތް ކުރުވާނަމަ ލޭބަރ ރިލޭޝަންސް އޮތޯރިޓީއަށް ރިޕޯޓް ކުރޭ. ފޯނުން ރިޕޯޓް ކުރެއްވުމަށް 3324545 ނުވަތަ 3328282 ނުވަތަ 7208282 ނުވަތަ 7218282އަކަށް ގުޅުއްވާ. އީމެއިލް މެދުވެރިކޮށްނަމަ info@lra.gov.mv އަދި އެލްއާރްއޭގެ ވެބްސައިޓް www.lra.gov.mvގަ ވާ ކްލެއިމް ފޯމް މެދުވެރިކޮށްވެސް ރިޕޯޓް ކުރެއްވޭނެ. ބިދޭސީ މަސައްކަތްތެރިންގެ ހައްގުތައް ރައްކާތެރި ކުރުމަށް މަސައްކަތް ކުރާ އަދި އެމީހުންނާ ގުޅޭ އިންސާނީ ވަގުފާރި ނުވަތަ ގަދަކަމުން މަސައްކަތް ކުރުވާ މައްސަލަތައް ރިޕޯޓް ކުރުމަށް އެހީތެރިވެދޭ މަދަނީ ޖަމިއްޔާތަކުގެ މައުލޫމާތު. އެކެއް، ޓްރާންސްޕޭރެންސީ މޯލްޑިވްސްގެ ހިލޭ ގާނޫނީ ލަފާދޭ މަރުކަޒު އެލެކްގެ ހޮޓްލައިން 731756. ދޭއް، ޕަބްލިކް އިންޓްރެސްޓް ލޯ ސެންޓަރ، ޕީއައިއެލްސީ، 97212113.